ことで心動かしたって迷わずに来てみたけどじゃない失敗ばかり疲れきた日聞こえた言葉は You're a singing star You're a singing star 私のスターそして時は開始スカハスカフラスカドSame trust, same star, same word 世界中で稼働ホテル内も作業時に良くなってたまにダメなって今日は誰になって君なぞ RM 日常だし生き方なんてうまくないだからひたすらに戦う일단 너무 좋아요. 왜냐 춤이 덜 빡셉니다. 그래서 에어플레인에서 너무 저는 재밌게 찍고 있고 되게 에어플레인 자체가 되게 재밌는 노래다. 그냥 재밌게 이렇게 하면서 이렇게 이런 뮤비는 거의 찍어본 적이 없거든요. 그래서 되게 재밌고 하고 싶은 대로 하고 있는 것 같아요. 굉장히 에스닉한 걸 좋아해요. 평소에도 즐겨 있고 그래서 이 약간 에스닉한 이 무늬 자체가 굉장히 좀 좋은 것 같아요. 약간 커튼 칠 것 같지만 그래도 예쁘다고 생각합니다. ここは日本語バージョン에어플레인 파트 2 撮影場所です。Same words 世界中で稼働ホテル内も作業時に良くなってたまにダメなって今日は誰になって君なぞ RM 日常だし生き方なんてうまくないだからひたすらに戦うそんなに輝かれどんどんにパーミ俺らが行けばここだってパーミ名前がつ저희는 지금 에어플레인 파트 2 이제 뮤직비디오를 찍고 있는데요. 아무래도 저희의 이제 이번에 새로 나올 일본 앨범에 수록될 곡인 것 같습니다. 많이 즐겨주세요. 개인적으로 이런 보헤미안 스타일 같은 것도 되게 좋아하고요. 아무래도 되게 편하면서도 되게 화려하고 되게 멋있음을 추구하는 그런 룩인 것 같아서 너무 좋아하는 것 같습니다.
분위기가 굉장히 좋다는 건 알고 있어요. 왜냐면 보통 2시간 딜레이가 되는데 지금 2시간 당겨졌어요. 안무가 좀 간단하고 페이크 러브처럼 막 이렇게 엄청 빡세고 이런 게 아니라서 좋은 것 같습니다. 라는 부분이 있는데 세계 어디에서든지 노래를 부른다는 구절이었는데 정말 되게 잘 쓴 가사라고 생각해요. 정말 저희의 마음을 잘 담은 가사라 생각하기 때문에 저는 이 부분이 가장 좋습니다. 이 분위기 하나로 다 설명이 되지 않습니까? 메짜이! 가코이 데스. 정말 되게 멋진 바에서 이렇게 춤을 출 수 있다는 게 영광이네요. 이거를 에어플레인 파트 2 일본어 버전에서 여러분들 보실 수 있을 겁니다. 좀 더 이 발음이 되게 랩하는 발음이 좀 더 약간 타이트해요. 그러다 보니까 뭔가 더 랩이 촘촘해지고 약간 들으신 분들은 뭔가 보는 맛도 있는데 듣는 맛도 있으실 것 같아요. 이번에는. 내려오면 이제 옆으로 아니면은 물을 의자에 앉혀서 힘이나 이런 것처럼 생각해 생각보다 포인트가 이렇게 하면서 이거를 이렇게 안 묶이고 차에 이렇게 빠져. 에어플레인이란 곡, 파트란 곡을 뮤비를 찍으면 되게 멋있겠다고 생각했었는데 이렇게 찍게 돼가지고 이런 한국에도 이런 탁 터진 바가 있었으면 좋겠다라는 생각을 했습니다. 그 분위기가 너무 좋네요. 그래서 우석이가 들어오고 일단 분위기는 이제 저희가 남미의 느낌 나게끔 세트를 만들었고 전반적으로 되게 라틴 음악이잖아요. 이 음악이. 그러다 보니까 거기에 맞게끔 세트를 만들고 의상들도 했던 것 같습니다. 저는
왜냐면 지금 좀 더우니까 지금 남미 가면 좀 시원할 것 같아요. 남미로 가고 싶어요. 지금 뭐 브라질도 좋고 뭐 칠레도 좋고 아르헨티나도 좋고 아르헨티나 한 번도 안 가봤는데 다음 남미 갈 때는 아르헨티나에서 공연해봤으면 좋겠어요. 여기 찍을 때 깜짝 놀라야 세트도 그렇고 분위기도 되게 터프한 것 같아요. 그래서 과연 항상 이제 장난치고 놀고 그냥 웃고 떠들고 이런 거 좋아하는 사람들이니까 이런 분위기도 잘 소화할 수 있을까 했는데 멤버들 보니까 또 다 너무 멋있게 잘 하는 것 같아서 옆에서 보면서 더 재밌었던 것 같습니다. 그래도 저는 이 부분인 것 같아요. 박수 치는 부분 있잖아요. 제가 이 부분을 제일 좋아하는 이유가 아까도 이제 개인 안무들을 하는 거 보면 다 박수 치면서 나오잖아요. 그래서 그냥 이 노래 듣고 그냥 다 같이 놀자 분위기로 듣고 같이 즐겨주시면 될 것 같아서 콘서트 할 때도 팬분들도 그냥 박수 치면서 이렇게 다 같이 즐겨주시면 너무 좋을 것 같습니다. 회의적인 살아 있습니다. 남미 가서 화보 찍는다 생각하고 이렇게 해봤고 same world 색깔 주대카도 호텔 나의 못 사겨 코끼리 욕은 안돼 가만히 가면 안돼 좋아 다른이 나대 김나줘 RM 미치고 다시 인기 가다 난 대우 맡은 날 라클라니까 술라니까 단 girl 서울대 뉴욕 코리아까지 런던 뉴페리 오늘날 타이케바 도쿄 절도 페리 날 머리 같아 날 머리 같아 날 머리 같아 서울대 도쿄에 갈래 한국이 브라질 색깔이 좋고 거리대로 오타이닉 날 마리아치 날 마리아치 날 마리아치今君らへ気持ちを還元するこのポイントスカイゾーンテのエアプランモード周りはオフさしてはいらないもうこのままファーストキープしこの先から眺める夜空を止める方法も休む方法も間違う方法もテレビでやる可愛らしい自慢はもうフェイド条件はヒーローで限界メディアからの恩恵はそっちの方ではセレブ遊びなだやってない俺たちは何も変わってない Don't they make you sick of it?
여기까지 내려오고 그러니까 그냥 이게 뭔가 근데 둘다 아 이거 너무 좋아 넓어지면 형이 가기가 힘들 것 같아서 형이 조금만 좁혀도 될 것 같아요. 오히려 더 수월할 것 같아요. 형이 그 다음 가기. 이제 가리지 말고. 네, 아니에요. 네. 아 너무 힘들어요. 네. 어땠어요? 물 맞았는데. 아 오늘 촬영 물 맞았는데 뭔가 잠이 확 깨면서 네. 이제 촬영이 들어가는구나 싶더라고요. 어제 뽀송뽀송하게 다시 말렸어요. 다 말렸죠. 그렇죠. 드라이브 주행 돌리면서. 물 맞는 거 약간 에피파니의 그 물 맞는 거 같이. 기가 막히죠. 고개 한번 돌려줬어요. 한번 돌려줬어요. 네, 이번 에어플레인 파트 2 뮤비 진짜 뭔가 잘 나올 것 같아요. 그렇죠. 네, 뭐 일본어 버전이라서 더 색다른 느낌을 항상 이제 한국에서 타이틀했던 거를 일본 버전으로 그렇죠. 찍었었는데 이번에 다른 곡을 해주는 것 같아요. 근데 이런 건 좀 좋은 것 같긴 해요. 맞습니다. 다른 거니까 다른 거니까. 그러니까 이게 에어플레인 파트 2 뮤직비디오도 보고 싶은데 그렇죠. 이제 일본 버전으로 하면 그렇죠. 신선하잖아요. 신선하죠. 신선합니다. 여러분 많이 사랑해 부탁드립니다, 여러분. 안녕. 촬영 재밌었다.